สบายดี สบายดีพี่น้องหมดสุผู้สุคน มื้อนี้พาน้องบอลมาตัดผมคือเก่าพี่น้องเอ้ย ตัดเอาทรงนักเรียนเลยแหละพี่น้อง นี่ ทรงนักเรียนทรงนี้เลย นี่ หมู่เพิ่นก็มาตัดหั่นน่ะ หมู่เพิ่น เข้า เบิ่งหมู่กับอันเพิ่นกะโตนกันเป็นว่า 12 ปีเลยนี่ บ่ว่า มันถ้ากันมันแย่ บ่ 12 ปีเลยนี่ เออ 12 ปี ปีหน้านี่ก็เป็นบ่าวแล้วนี่เนาะ 13 14 แล้วก็เป็นบ่าวแหละ เฮ็ดแฮงหลายลูก คอยอุ้มเอาดี ๆ อ่ะ ก็อยู่ ป.3 เลยนะ บ่ เออ ใครก็หมอบอล หมอบอล ป.2 ป.2 จักปีแล้วนะ อันนี้ 9 ปี ใหญ่แต่กะโตซื่อๆ ถ้าออโต้ก็อยากตัดบัดนี้ อยากขึ้นไปนั่งบัดนี้ ถิ่มละแมวนี่ มาแม่ลูก มาแม่นี่ แมวนี่ เอาแมวนี่ไว้มา แมว มาเอาแมวนี่มานี่ เอาแมวมาแต่เฮือนพ่อเฒ่าพี่น้อง ไว้ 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 โตเอ้ย โต บ่ไปซนไปวนอ้ายนะ มานะ ตัดเอาสั้นๆ โลดเด้อ ทรงนักเรียนสั้นๆ โลดเด้อ สั้นเนาะ โต มาลูก มาวนไปวนเพิ่นน่ะ มาพี้ มาพี้ มาเอาแมวเจ้าพี้ ไว้ ไว้ โต เพิ่นก็อยากตัดได้ เออ เออ อยากขึ้น อยากขึ้นไปนั่งบ่ ผมลาวยังบ่ได้ยาวปานใด อันนั้นออโต้น่ะ มา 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 เออ เออ ให้อ้ายตัดก่อน อ้ายตัดก่อน เมือไปสิพาเพิ่นอาบน้ำอาบในพี่น้อง เออ ให้อ้ายตัดก่อน ออกมา ออกมานี่ เบิ่งหน้าผากนี่ หัวตำพาเมื่อคืนนี่ พอดีพ่อหมู่ป้าอายุ 12 ปีเบิ่งพี่น้อง 12 ปี คือว่ากรรมพันธุ์เนาะ คือเฒ่าบอลผัดกรรมพันธุ์ใหญ่พี่น้อง กรรมพันธุ์อ้วน ต้องใหญ่ต้องอ้วน อันนี้ผัดกรรมพันธุ์แบบน้อย น้อยจ่อย ก็กรรมพันธุ์แบบน้อยจ่อย ก็แล้วแต่บุคคล บางคนพ่อแม่จ่อยก็ลูกอ้วนก็มี ตัดเอาสั้นๆ ให้เพิ่นโลด แมวก็ฮ้องแมว แมว แมว ออโต้เอาแมวมานำ เออ แมว กอดเอา น้องว่ะลูก เออ น้องว่ะ เฮ็ดดีๆ เฮ็ดดีๆ เฮ็ดแนวนั้น อุ้มเอา อย่าเฮ็ดซื่อๆ ขี้ดื้อใหญ่ ไปเอาแมวค่ะ ไปเอาแมว อุ้มแมวค่ะ มาไวๆ เฮ็ดดีๆ ลูก เฮ็ดดีๆ เฮ็ดดีๆ ออโต้ลุกขึ้นไวๆ เบิ่ง มาวันนี้ก็สิแล้วแล้วพี่น้องเอ้ย สั่งให้เพิ่นตัดเอาสั้นๆ เลย เพิ่นจำ เอาผมน้องบอลมันยาวไว มาพ้อหมู่นี่ค่ะบอล หมู่กับหมู่คนละห้อง ผู้นี้ ป.3 ผู้นี้ ป.2 ผู้น้อยผัดเฮียนห้องใหญ่กว่า เป็นหยังผมเพิ่น จักเพิ่นถืออีหยัง เออ ต้องเดินยังเกาะอยู่ บ่ แม่น เขาเหนียวติบ่ จะแม่นหยัง มันยังเหนียวหรอ อาบน้ำสระหัวมาไปแล้วล่ะเด้ เท่าไหร่นี่ ทางนี้ก็อยากไปเล่นนำ เจ้าสิมานำไผบัดนี้ ข้อยบ่ได้มาส่งได๋ หมู่อยากเมือเล่นนำบัดนี้ พ้อกันอยู่นี่ สมัยแฮงน้อยแฮงเล่น จะเฮ็ดได้ค่ะ ข้อยคาเวียกได๋ มื้อหน้าจึงไป หมู่อยากมาเล่นนำพี่น้องเอ้ย เอฟซีก็คือสิเคยเห็นในคลิปตอนกินตำข้าวปุ้นเนาะพี่น้องเนาะ ลาวเคยมาเล่นนำน้องบอล ลาวเคยกินตำข้าวปุ้นเด้ ลาวยังมาเล่นนำอันนี้ เพราะว่าอ้นละเมือไปให้ลูกอาบน้ำอาบใน เพิ่นสิมาเล่นเฮือนนั่นเอื้อย สิพาลูกพาเต้ามาเล่นนำป้ามนป้าอ้นละพัด สิพามาเล่นนำเอฟซี เอฟซีเพิ่นก็อยากเห็นเนาะพี่น้องเนาะ ก็เลยว่า เออ มื้อหน้าเจ้าจึงไปเล่น เพราะว่าข้อยสิบ่ได้มาส่งเจ้า อย่าเฮ็ดลูก ซะมาเฮ็ดแท้ อันนี้เขามกเข้าใจเถอะ เออ แล้วลาวก็มาตัดผมพอดี ลาวเมือแล้วพี่น้อง น้อยเลยลาวก็ได้ ลาวอยากมาเล่นนำน้องบอล เฒ่าบอลก็กำลังดีใจสิมีหมู่มาเล่นนำ คาเวียกก็บอกหมู่ว่ามื้อหน้าก่อนเด้อ เฒ่านี่ก็บ่ฮู้จักเว้าได้พี่น้องเอ้ย เฒ่าบอลนี่ก็ได้ หลังจากมาแต่ตัดผมตัดหยัง สบายดีนะลูก สิพากันไปเล่นเฮือนเอื้อยเด้อพี่น้องเด้อ พาลูกเต้าไปเล่นนำเอฟซี ไปหาเอฟซี เฒ่าออโต้อาบน้ำอาบในให้แล้ว เปลี่ยนชุดใหม่แล้วพี่น้องเอ้ย แต่ก็ดื้อคือเก่า หึ งูกินเขียดบ่ ฮ้องแอบๆ อยู่ เออ ไขตู้ ล็อกเด้อลูกเด้อ อัดเด้อ เกาะไว้เด้อ ประตูเด้อ ไปเล่นเฮือนเอื้อยนี่ เล่นเฮือนป้าเนาะลูกเนาะ บ่ได้เล่นว่าว บ่ได้แล่นแล้ว แม่ฮ้ายแล้ว บ่ได้แล่นแล้ว ขมุกขมุมแต่นำว่าว ถืกแม่ฮ้าย เออ นั่นแหละ ไปย่างลูก พาน้องย่าง เห็นผู้ใหญ่ฮู้จัก สบายดีลูกเด้อ สบายดีลูกเด้อ ไป ไปดีๆ ไป ย่างเข้า ไป ไป ไปย่างเข้าลูก ย่าง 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 ห่าน ห่าน เฮ็ดใส่รถเพิ่นน่ะ ย่างไปตรงๆ ย่างไป ย่าง พากันย่าง สบายดีๆ ลุงไว้ สบายดี เออ สบายดี เออ มา มาลูก มานั่ง นั่งนี่ลูก มา สวัสดีเด้อลูก สวัสดีเพิ่นเด้อ ย่างไปสบายดีลูก ย่างไป ย่างไปสบายดีเพิ่นไว้ แมวไปใส่ละ แมวไป อยู่เฮือนเฮาผู้ใด เออ เอามันมาเด้อ เออ อยู่ในโอ๊ตนี่เด้ โอ๊ตเราอยากปั่นให้อยู่ เอาน้ำเหล้าไปแถวนั้น เออ เออ สิเอามาให้ดอก ออโต้ไปนอนอยู่ในห้องนำ บัดนอนพุ้น บ่มีถุง หายังว่าบ่มีถุงฮ้อน บ่มีถุงหยัง หาว่าบ่มี กินแล้ว เฮากินแล้ว บ่ต้องเฮ็ดเผื่อเด้อ กินแล้ว นั่งลูก นั่ง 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 ข้าวกับแกงหน่อไม้ทอดปลา ตะวันลงมา นอนบ่ กินแล้ว เบิ่งออโต้ก็ดื้อขนาดเลย เออ มันขึ้นเหยียบแล้วบ่เสาแขก เบิ่งขี้ดื้อพี่น้องเอ้ย ขี้ดื้อแฮงออโต้นี่ ขึ้นไปเหยียบโอ่งป้า ไปเหยียบอ่างบัวลาวนี่ น้องบอลน่ะเมือแล้ว น้องบอลพี่น้องเอ้ย เมือยังอันเฒ่าออโต้นี่นะ ยังบ่ทันได้เมือกับแม่อยู่ เพิ่นสิเฮ็ดตำบักหุ่งบักหอย สู่กันกินพี่น้องเอ้ย ตำบักหุ่งเด้อพี่น้องเด้อ เอา พ้อกันคลิปหน้าพี่น้องเอ้ย คลิปนี้อ้นก็ลาก่อน พ้อกันคลิปหน้าพี่น้อง บ๊ายบาย มืดขนาดเลยค่ะ